모든 걸 의심했던 남자. 데카르트가 남긴 단 한마디. 나는 생각한다. 고로 존재한다. 요즘 정보는 넘치지만 생각은 부족한 시대입니다. SNS에 반응하고 제목만 읽고 분노하고 남이 말하면 그대로 믿습니다. 그러나 데카르트는 그렇게 살지 않았습니다. 그는 모든 걸 의심했어요. 감각도 기억도 신의 존재도. 그래서 그는 말했죠. 나는 생각한다. 고로 존재한다. 생각하지 않으면 결국 남이 정한 삶을 살게 됩니다. 당신은 지금 생각하고 있나요? 아니면 반응만 하고 있나요?